އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަން ޝިފްނާ އަޙްމަދު މިވަގުތު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ދިވެހިބަހާ ތަރިކައާ ސަގާފަތާ ބެހޭ ވުޒާރާގެ މަސައްކަތްތަކާ ގުޅޭ ވަރަށް ޚާއްޞަ އިންޓަވިއު ގެނެސްދިނުމަށްޓަކާ. އަންޑާ އެކީގަ މިވަގުތު މި އިންނެވީ ދިވެހިބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް. ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އެންމެ ފުރަތަމަވެސް ދެން މި އަޅުމެންނަށް ފެންނަނީ ވުޒާރާގެ މަސައްކަތްތައް ހަމަ މިހާރު މި ވަރަށް ބާރަށް ކުރިއަށް ދާތަން. ކޮބާތޯ، މައިގަނޑު ގޮތެއްގަ ވުޒާރާގެ މަސައްކަތްތައް ކިހިނެއްތޯ މި ބައްޓަންވެފަ މިވަނީ؟ އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަ ހަމަ މި އަޟުޙާ ޢީދުގެ ތަހުނިޔާއާ ހެޔޮއެދުންތައް އެންމެ ބޭފުޅުންނަށް އަރިސް ކުރަން. ދިވެހިން ކިޔާ ގޮތަށް ނަމަ 10 ރޯދަ ޢީދު ނޫނީ ބޮޑު ޢީދު، އެހެން ނޫންތޯ؟ އެންމެ ޢީދުގެ ހެޔޮއެދުންތައް އެންމެ ބޭފުޅުންނަށް އަރިސް ކުރަން. ދެން ވުޒާރާގެ މައިގަނޑު މިއޮންނަނީ ދެ ބާވަތެއްގެ މަސައްކަތެއް. އެއީ ދިވެހިންގެ އަމިއްލަވަންތަކަން ދިރުވާ ދެމެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ ފިކްރީ މަސައްކަތާ އަދި ޢުމްރާނީ ބައެއް ކަހަލަ މަސައްކަތްތައް. އެއީ އަޅުގަނޑުމެންގެ މިދެންނެވި މަސައްކަތުގެ ތެރޭގަ އެކި ރަށްރަށުގަ ހުރި އެކި އިމާރާތްތަކާ ތަންތަނަށް ގެންނަންޖެހޭ ތަރައްގީ އަދި އެކަހަލަ މި ކަންކަން ގެނައުމަށްޓަކާ ވިސްނަންޖެހޭ ވިސްނުން. ދެވަނަ ކަމަކީ ދާއިރާ ގުޅޭ ޢިލްމުތައް ދިވެހި ކުރުމާ އެ ޢިލްމު ފެތުރުމުގެ މަސައްކަތް. އެ މައިގަނޑު މި ދެ މަސައްކަތް ވުޒާރާ ގުޅޭ ދާއިރާތަކުން ކުރަމުން ދާނީ. އަޅުގަނޑުމެންގެ މި މުއައްސަސާތަކުގެ ތެރޭގަ މި ހިމެނެނީ ދިވެހިބަހުގެ އެކަޑަމީއާ، ތަރިކަ ރައްކާތެރިކުރާ ޤައުމީ މަރުކަޒާ، ތަރިކަ ދިރާސާކުރާ ޤައުމީ މަރުކަޒު، ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އުފެއްދެވި މަރުކަޒެއް މި. ދެން އޭގެ އިތުރަށް ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރު. އެހެންވީމަ، މި ތިން މުއައްސަސާ ނުވަތަ ފަރާތްތައް ގުޅިގެން އަޅުގަނޑުމެން ކުރާ މައިގަނޑު މަސައްކަތްތަކަކީ މި. އަދި ދެން މިހާރު މި ޢީދު ފާހަގަކުރުމަށްޓަކާ ހަމަ އަޅުމެންނަށް ފެނިގެންދަނީ މުޅި ރާއްޖޭގަ ވެސް ވަރަށް ކުލަގަދަ ހަރަކާތްތަކެއް ކުރިއަށްދާތަން. ކޮބާތޯ މިފަހަރުގެ ޢީދު ފާހަގަކުރުމަށްޓަކާ ވުޒާރާއިން މި ރާވާލާފަ މިވަނީ ކިހިނެއްތޯ އަދި ކުރިއަށް ގެންދާނެ ހަރަކާތްތަކަކީ ކޮބާތޯ؟ އާދެ، ޢީދަކީ އިސްލާމީ ޝިޢާރެއް. ދިވެހި އަމިއްލަވަންތަކަމާ ދިވެހި ޤައުމިއްޔަތުގެ މަދަކީ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފައިވާ ގޮތުގަ މާތްވެގެންވާ އިސްލާމްދީން. އެހެންވީމަ މި ސަރުކާރުގެ ސިޔާސަތަކީ ޢީދު ފާހަގަކުރުމުގަ އިސްލާމީ އިންތަކާ މިންތަކުގެ ތެރޭގަ ޢީދުގެ އުފާތައް ވީހާވެސް ކުލަގަދަކޮށް، ވީހާވެސް ތަނަވަސްކޮށް ފާހަގަކުރުމަށް ކަންކަން ބައްޓަން ކުރެވިފަ އޮތުން. ދެން އަޅުގަނޑުމެންގެ ވުޒާރާ އިޢުލާނު ކޮށްގެން އެކި އެކި ހުށައެޅުންތައް ހުށައެޅި ކައުންސިލްތަކުގެ ތެރެއިން އިޢުލާނުގެ މިންގަނޑުތަކުގެ ތެރެއިން ހޮވުނު މައިގަނޑު ތިން ރަށެއްގަ ގައުމީ ފެންވަރުގަ އަޅުގަނޑުމެން އެބަ ފާހަގަކުރަން ޢީދު، ބޮޑު ޢީދު. ދެން އޭގެ އިތުރަށް ސަރުކާރުން އަދި މާލޭގަ ވެސް އެބަ ފާހަގަކުރައްވާ. އެކަމް އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ ރަށްރަށުގަ މި ދެންނެވި ތިން ރަށެއްގަ. އެއީ ހާއަލިފް ކެލަޔާ، ލާމު ގަމާ، ދެން މާލެ އަތޮޅުން ގުރައިދުއާ. މި ތިން ރަށުގަ ކުރިއަށްދާ ހަރަކާތްތައް އަޅުގަނޑުމެން އޮތް އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން މިދަނީ ބަލާ ވަޒަން ކުރަމުން. އެހެންވީމަ އަޅުގަނޑަށް މިހާތަނަށް ލިބިފައި މައުލޫމާތަށް ބަލާއިރު، އަޅުގަނޑުމެންނާ އެފަރާތްތަކާ ގުޅުމަށް ބަލާއިރު، ވަރަށް ފޯރިއާ އެކީގަ، ވަރަށް ރަނގަޅަށް، ވަރަށް ރޫހާ އެކީގަ ހުރިހާ ކަމެއް ކުރިއަށް ދަނީ. އަދި ދެން މި ތަރިކަ ދިރާސާކޮށް މި ކަމަށް މިވަނީ މި ސަރުކާރުން މި ގައުމީ ކޮމިޓީ އުފައްދާފަ. ކޮބާތޯ ތަރިކަ ދިރާސާ ކުރާ ގައުމީ މަރުކަޒުގެ މަސައްކަތްތައް މިހާރު ކުރިއަށްދާ ގޮތަކީ؟ އެނގިވަޑައިގަންނަވާނެ ތަރިކައިގެ ތެރޭގަ އެބަ ހިމެނޭ ތަފާތު އެކި ބާވަތްތައް. އޭގެ މައިގަނޑު ދެ ބާވަތަކަށް ބަލާލާއިރު މި އޮންނަނީ އަތްލެވޭ ތަރިކަޔާ، އަތް ނުލެވޭ ތަރިކަ ނުވަތަ މާއްދީ ތަރިކަޔާ، މާނަވީ ތަރިކަޔާ. މާއްދީ ތަރިކަ ކަމަށް މި ބަލަނީ ލޮލަށް ފެންނަ ތަރިކަ. މިސާލަކަށް އެއީ ހުކުރު މިސްކިތް ކަމަށް ވިޔަސް ނުވަތަ ރަށްރަށުގަ އެހެރަ އެ ބާވަތުގެ ބިނާތަކާ ބިންތަކާ މިތަންތަން ކަމަށް ވިޔަސް އެއީ މާއްދީ ތަރިކަ. ދެން މި އޮންނަނީ މާނަވީ ތަރިކަ. އެއީ އަޅުގަނޑުމެންނާ ގުޅިފައިވާ ތާރީޚާ، އަޅުގަނޑުމެންނާ ގުޅިފައިވާ ހުނަރުތަކާ، ދިވެހި ކާބަފައިން މި ބިމުގަ މި 4000 އަހަރުގެ ދައުލަތެއް ދަމަހައްޓަން ކުރި މަސައްކަތުގަ ވާސިލްވި ހިސާބު ކަނޑައަޅާދޭ، ވާސިލްވި އުސްމިން ދެނެގަނެވޭ ޢިލްމާ، މަޢުލޫމާތާ، ހުނަރާ، ފަންނާ މިކަންކަން. އެހެންވީމަ، މިކަންކަން ހޯދާ ބަލާ ދިރާސާކޮށް، މިކަންކަމުގެ އޮނިގަނޑުތައް އެކަށަ އެޅުން ތަރިކަ ދިރާސާކުރާ މަރުކަޒުގެ މައިގަނޑު މަސައްކަތަކަށް އޮންނާނެ. އޭގެ ތެރޭ މިހާރު މައިގަނޑު ގޮތެއްގަ މިއަހަރު އެބަ ކުރިއަށްދޭ ވަރަށް މުހިއްމު ދެކަމެއްގެ އަމަލީ މަސައްކަތް ފެށުން އިރާދަކުރެއްވިޔާ. ފެށުމަށް ވާންޖެހޭ ތައްޔާރީތައް ވަމުން މިހާރު މި ގެންދަނީ. އޭގެ ތެރޭގަ އެއްކަމަކީ، ދުވަސްވީ މީހުންގެ ހަނދާންތައް އެއްކުރުން ނުވަތަ އޯރަލް ހިސްޓްރީ އެއްކުރުމުގެ މަސައްކަތް. އެ މަޝްރޫޢު ފެށުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް މިހާރު ވަމުން މިދަނީ. އެކަމާ ގުޅޭ ޢިލްމުތައް ރާއްޖެއަށް ގެނައުމާ، ދިވެހި ކުރުމާ، ދިވެހި ބަހަށް ގެނައުމާ، މި މަސައްކަތްތައް މަރުކަޒުން މިހާރު ކުރަމުން އެބަ ގެންދޭ. ދެން އެއާއެކީގަ އެއަށްފަހު ދެން އަޅުގަނޑުމެން ޔުނިފޯމް ފްރޭމްވޯކްސްތައް އުފެއްދޭނީ. އެއީ ދިވެހިންގެ އެއްޗެއް، އެ ދިވެހިންގެ އެއްޗެއްކަން ކަނޑައެޅޭ ގޮތްތަކެއް ހޯދާ ބަލާ، އެކަމަށް ބޭނުންވާ ލިޔެކިޔުންތައް އެކުލަވާލުމުގެ މަސައްކަތް. މީ ވަރަށް މުހިއްމު ދެ މަސައްކަތެއް ހަގީގަތުގަ ދިވެހިރާއްޖެ ރެކޯޑު ކުރަން. ދިވެހިންގެ ތެރޭގަ ހުރި ހުނަރުތަކާ، ދިވެހިންގެ ތެރޭގަ ހުރި ސިފަތަކާ، އޭގެ ރީތި މޮޅު ގޮތްތައް، ފަންނީ ހަމަތައް ދެނެގަތުމަށްޓަކާ ކުރަން ޖެހޭ، ކުރެވޭ ވަރަށް ބޮޑު މަސައްކަތެއް މީ. މި މަސައްކަތް އިރާދަކުރާ އަޅުގަނޑުމެން އަދި މިދެންނެވި ބައި ނިމުނީމަ، އަސާސީ ބައި ނިމުނީމަ ރަސްމީކޮށް ފަށާގެން މުޅި ރާއްޖެއަށް މި އަހަރު ތެރޭގަ ހިންގާނަން. އާދެ، މި ތި ފާހަގަކުރެއްވި ދެ ކަމެއް މި އަހަރުގެ ތެރޭ ފެށިގެން ދާނެ ކަމަށް، ހާއްސަ ގޮތެއްގަ މި ދުވަސްވީ މީހުންގެ މައުލޫމާތު އެއްކުރުން. ކޮބާތޯ މީގެ އެންމެ މުހިއްމު ބޭނުމަކީ އަދި މި ކިހާ ތާކު ފެށިގެން ދާނެ ކަމަށްތޯ ވަޒީރު ލަފާކުރެއްވީ؟ އާދެ، މި ދުވަސްވީ މީހުންގެ މައުލޫމާތު އެއްކުރުން ދެން އާއްމުކޮށް އަޅުގަނޑުމެން އެހެން ބޭނުން ކުރެވޭނެ ދެއްތޯ؟ ހަނދާންތައް އެއްކުރުމޭ މި ބުނާ ބަހުގެ މާނަޔަކީ ހަމަ ވަކި ގޮތަކަށް، ވަކި ޢިލްމީ ހަމަތަކެއްގެ މަތިން، ވަކި ކަހަލަ ހަނދާންތަކެއް ވަކި ގޮތަކަށް ތަރުތީބު ކުރެވިގެން، ސުވާލުތައް ކުރެވިގެން، އެކި ދުވަސް މަތިން ބައްދަލު ކުރެވިގެން ނެގޭ މައުލޫމާތުތަކެއް. އެހެންމަ އެގޮތަށް ގާތްގަނޑަކަށް ބަލަމާ ހިނގާ ރާއްޖޭގެ މި 50، 60 އަހަރުގެ މީހުންގެ މުޅި ރާއްޖެ ކޮންމެ ރަށަކުން 10 ވަރަކަށް މީހުން ނެގުނަސް އެއިން އަޅުގަނޑުމެންނަށް ވަކި ދުވަސްވަރެއްގަ ރާއްޖެ އޮތް ގޮތާ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެނގޭނެ. އަދި ވަކި ކަހަލަ ކަންކަމުގަ އަޅުގަނޑުމެންގެ ކާބަފައިން ގެންގުޅުނު ހަމަތަކާ، އެމީހުންގެ ހަރުދަނާ ސިފަތަކާ، ގޮތްތަކާ އެނގޭނެ. އެ މައުލޫމާތު ލިބުނީމާ، އެ މައުލޫމާތުން ދެން ކުރެވޭނެ ކަންކަން ވަރަށް ގިނަވާނެ. އަޅުގަނޑުމެންގެ ގެއްލިދިޔަ ރަނގަޅު ގޮތްތައް އަލުން އިޔާދަ ކުރުމަށްޓަކާ، އޭގެ ތެރޭގަ މިދެންނެވި ހުނަރާ، މަސައްކަތްތެރިކަމާ މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތައް ހިމެނޭނެ. އެހެންވީމަ، މި މަސައްކަތް ކުރެވެމުން ދާ ވަރަކަށް އަޅުގަނޑުމެން މީގެ ތަފްސީލު އަރުވަމުން އަދި މި އާއްމު ކުރަމުން ގެންދާނަން، ކަމާބެހޭ ލިޔެކިޔުންތައް ޝާއިޢު ކުރަމުން ގެންދާނަން. އަދި ތަރިކަ ހިމާޔަތްކޮށް އެއިން އާމްދަނީ ހޯދުމަކީ ހަމަ މި ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. ކޮބާތޯ މި މަސައްކަތުގެ ދަށުން މިހާރު މި ކުރެވެމުންދާ ކަންކަމަކީ؟ އާދެ، މި މަސައްކަތާ ގުޅިގެން އެހެން ކަމެއް ވެސް އެބަ ހިނގާ. މި ދެ ވާހަކަ އެއްކޮށް އެންމެ ރަނގަޅުތޯ ދަންނަވާލިޔަސް. އާދެ، މިހާރު ތަރިކަ ހިމާޔަތްކޮށް ދަމަހައްޓާ އާމްދަނީ ލިބޭނެ އުސޫލެއް ކަނޑައެޅުން ނުވަތަ ގޮތެއް، އޮނިގަނޑެއް ކަނޑައެޅުމަކީ ތެދުފުޅެއް އަޅުގަނޑުމެންގެ ޒިންމާއެއް. އަދި އަޅުގަނޑުމެންނާ އެހެން ދެ ވުޒާރާއަކާ، ދެތިން ވުޒާރާއަކާ ގުޅިގެން ކުރާ މަސައްކަތެއް. ދެން މިހާރު މީގެ އޮނިގަނޑެއް އަޅުގަނޑުމެން ވަނީ ތައްޔާރު ކުރެވިފަ. ތައްޔާރުކޮށް، އެކަމުގެ އާއްމު އަދި އަޅުގަނޑުމެން ނުވެ ކުރަމު. ދެވަނަ ކަމަކީ، އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން މި ޒަމާނު ބަހުރުވައިން ދަންނަވަންޏާ ޕައިލެޓް ޕްރޮޖެކްޓެއްގެ ގޮތަށް ނޫނީ އެކަން ގެންދެވޭނެ ގޮތަށް އެބަ މަސައްކަތްތަކެއް ކުރަމު. ދެން މީގެ ތެރެއިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑު ވަރަށް ގިނަ ފަހަރަށް ދަންނަވާފަ އޮންނާނެ އިންޓަރެކްޓިވް މިއުޒިއަމްގެ ވާހަކަ މި ސަރަހައްދުގަ އަޅުގަނޑު މި ތަރައްގީ ކުރަން ގަސްތުކުރާ. އޭގެ މިހާރު އެހެރީ ކުރެހުންތަކާ މި ހުރިހާ އެ ބާވަތުގެ މި ކަރުދާހުގެ މަސައްކަތްތައް ނިމިފަ. ދެން މި އޮންނާނީ ހަމަ އިރާދަކުރެއްވިޔާ ލަހެއް ނުވެ މި އަހަރު ތެރޭގަ އަމަލީ މަސައްކަތް ފަށާގަތުން. އިރާދަކުރެއްވިޔާ މި އަހަރު ތެރޭ އަމަލީ މަސައްކަތް އަޅުގަނޑުމެން ފަށާނަން އިންޓަރެކްޓިވް މިއުޒިއަމްގެ. އެއީ މިދެންނެވި ގޮތަށް މި ސަރަހައްދަށް ގެނެވޭ ވަރަށް ބޮޑު ބަދަލަކަށް ވާނެ. އެއީ ތަރިކައިން އާމްދަނީ ހޯދުމުގެ މަސައްކަތުގެ ތެރެއިން ބައެއް އެއީ. އިނގޭތޯ؟ ދެން ހަމަ އޭގެ އިތުރަށް މި ހަނދުމަފުޅު ހުންނާނެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިޢުލާނު ކުރައްވާފަ ވެއްޖެ ޣާޒީ ރަދުންގެ އަސަރުތައް ހިމާޔަތްކޮށް ދެމެހެއްޓުމުގެ ޚާއްޞަ މަޝްރޫޢެއް. އެ މަޝްރޫޢުގެ ދަށުން ހާލިފް އުތީމް، ތަކަންދު، ބާރަ، އޭގެ ފުރަތަމަ ފިޔަވަހީގެ ދަށުން މި ތިން ރަށުގަ މަސައްކަތްތަކެއް އެބަ ކުރަން. މިހާރު އެ ވަނީ މި އަނެއް ކަރުދާހު މަސައްކަތް ނިމިފަ. އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް އޭގެ އަމަލީ މަސައްކަތް އަޅުގަނޑުމެން ފަށާނަން. ގައުމީ ދުވަހަށް ވާއިރު އެ މަޝްރޫޢު އެއީ 2 އަހަރު ދުވަހަށް އޮތް މަޝްރޫޢެއް. އެހެންވީމަ އޭގެ މި ފުރަތަމަ ފިޔަވަހީގެ ބޮޑު ބައި އިރާދަކުރެއްވިޔާ ކުރިއަށް ގޮސްފަ އޮންނާނެ. ހަމަ އަމަލީ މަސައްކަތް އިރާދަކުރެއްވިޔާ. އަދި ދިވެހި ގައުމިއްޔަތުގެ މި އިސްވަރުގެ މަސައްކަތްތައް ކޮބާތޯ މިއަހަރަށް މި ބައްޓަން ކުރެވިފަ މިވާ ގޮތަކީ؟ ދިވެހި ގައުމިއްޔަތުގެ އިސްވަރުގެ މިއަހަރުގެ މިހާރު މައިގަނޑު ގޮތެއްގަ ކުރިއަށް އެދަނީ، ނަކަތް ނަކަތަށް މި ބޭއްވޭ ސިންތާތަކުގެ މަސައްކަތާ، އަދި އެބޭފުޅުން ތައްޔާރު ކުރައްވަން ޖެހޭ އެންތޮލޮޖީގެ މަސައްކަތާ، އެބޭފުޅުން ތައްޔާރު ކުރައްވަން ޖެހޭ ޢިލްމީ ކަރުދާހުގެ މަސައްކަތާ، މި މަސައްކަތްތައް މިހާރު ހިނގަމުން އެބަދޭ. އެބޭފުޅުންގެ މި މި މަސައްކަތުގެ ޒިންމާގަ ނުވަތަ މި މަގާމުގެ ޒިންމާގަ އޮންނަ ގޮތުން އެބޭފުޅުން ޖެހޭނެ ކޮންމެ އަހަރަކު ދެ މަހާސިންތާ ބާއްވަވަން. އެބޭފުޅުން ބާއްވަވާނެ އިނގޭތަ؟ ދެން އަނެއްކަމަކީ މިދެންނެވި ނަކަތް ނަކަތުގެ ސިންތާތައް ބާއްވަވަމުން ގެންދަވާނެ. ދެން އެ ދިވެހި ވަންތަކަމުގެ ކޮންމެ ދާއިރާޔަކުން އެންތޮލޮޖީއެއް ލިޔުއްވާނެ. އަދި މުޅި އަހަރުގެ މައްޗަށް އެކުލެވޭ އެންތޮލޮޖީއެއް އެކުލަވާލައްވާނެ. އޭގެ އިތުރަށް މި އިލްމީ ކަރުދާހެއް އެކުލަވާލައްވާނެ. އެހެންމަ އެ މަސައްކަތްތައް މިވަގުތު ހިނގަމުން ދަނީ. އަދި މި ރާއްޖޭގެ މި 60 ވަނަ މިނިވަންދުވަސް މިވަނީ ވަރަށް ގާތްވެފަ. ހަމަގައިމުވެސް ވުޒާރާއިން މި މިނިވަންދުވަސް ފާހަގަކުރުމަށްޓަކާ މުހިއްމު ގިނަ މަސައްކަތްތަކެއް ކުރައްވާނެ. ކޮބާތޯ މިހާރު މި ރޭވެމުން އަންނަ ކަންތައްތަކީ؟ އާދެ، ރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރުމުގެ މި އުފަލުގަ އަޅުގަނޑުމެން ވުޒާރާއިން އައި އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ތި ވިދާޅުވިހެން ކަމާ ބެހޭ ތާރީޚީ މައުލޫމާތު އާއްމުކުރުމާ އަދި އެނޫނަސް ކަމާ ބެހޭ އެހެނިހެން ރަސްމުތައް އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަމު. އޭގެ ތެރޭގަ ހަމަ އެހެން އަހަރުތަކެކޭ އެއްގޮތަށް އިރާދަކުރެއްވިޔާ ފުޅަނދު ބުރުވެސް އޮންނާނެ. އަދި ބޭންޑުގެ ހަރަކާތްތައްވެސް އޮންނާނެ، އެމްއެންޑީއެފުން ބާއްވަވާނެ އެބައިތައް. ދެން އެނޫން ބައެއްކަހަލަ ހަރަކާތްތައްވެސް މާލެއާ ހުޅުމާލޭގަވެސް އޮންނާނެ. އޭގެ އިތުރަށް ޓީވީ ރޭޑިއޯ މެދުވެރިކޮށް ބައެއްކަހަލަ ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް، ޝައުގުވެރި ޕްރޮގްރާމްތައް އާއްމު ކުރެވޭނެ. އެ މަސައްކަތް އެބަ ދޭ މިހާރު ކުރިއަށް. އަދި ދެން ގައުމިއްޔަތުގެ ރޫހު ދިވެހިންގެ މެދުގަ އާލާކޮށް، ގައުމީ ވިސްނުމެއް އުފެއްދުމަށް މި ކުރާ މަސައްކަތްތަކީ ކޮބާތޯ؟ ތި ވެސް ވަރަށް މުހިއްމު ސުވާލެއް. އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ގައުމިއްޔަތަކީ ކޮބާތޯ؟ އިނގޭތޯ؟ ގައުމިއްޔަތޭ ބުނީމަ އެ ބުނެވެނީ ކީކޭތޯ؟ ގައުމިއްޔަތަކީ ބަޔަކު މީހުން ތަނެއްގަ ދެމިތިބެން، އެއްބައެއްގެ ގޮތުގަ ދެމިތިބެން ވިސްނާ ވިސްނުން، މަސައްކަތް ކުރާ ގޮތް. ދެން މިގޮތަށް ބަޔަކު ދެމިތިބޭއިރު، އެބައެއްގެ ތަނާ، އެ ބަޔަކާ ހުންނަ ތަފާތެއްގެ މައްޗަށް އެ ވިސްނުމާ، އެ ވިސްނުން އެކަމަށްޓަކާ ކުރާ ކަންތައް ތަފާތުވޭ، ކަންކަން ތަފާތުވޭ. އެހެންވީމާ، އަޅުގަނޑުމެން ރާއްޖޭގަ ގައުމިއްޔަތޭ ބުނަންޏާ އަޅުގަނޑުމެން ޖެހޭ ކުރިއަށް ދިވެހި މި ލަފުޒު އިތުރުކޮށްލަން. ދިވެހި ގައުމިއްޔަތު. ދިވެހިން މި ކަނޑުގަ 4000 އަހަރު ވަންދެން މިތަން ސަލާމަތްކޮށްގެން ތިބި ތިބުން، މިތަނަށް އައި ކޮންމެ ގެއްލުމަކުން މިތަން ސަލާމަތްކުރަން ދިވެހިން ވީ ޤުރްބާނީ. އަދި ދިވެހިން އަބަދުވެސް އެއް ދައުލަތެއްގެ ގޮތުގަ ތިބުމަށް ވިސްނި ވިސްނުން. ދިވެހިންނަށް ހެޔޮ ގޮތްތައް، ދިވެހިން އެއްބައެއްގެ ގޮތުގަ ދެމިތިބުމަށް ކަނޑައެޅި ކަނޑައެޅުންތައް. މިކަންކަމާ އެކީގަ ކުރިއަށް އޮތް ތަނުގަވެސް، އަންނަން އޮތް އަނެއް 4000 އަހަރަށް ވެސް އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން އެއް ގައުމެއްގެ ގޮތުގަ، އެއް ދައުލަތެއްގެ ގޮތުގަ މިތަނުގަ ސަލާމަތްކަންމަތީ ތިބެން ވިސްނާ ވިސްނުން އެއީ ދިވެހި ގައުމިއްޔަތަކީ. އޭގެ މައިގަނޑުގަ އެންމެ ފުނުގަ މި އޮންނަނީ ހަގީގަތުގަ މާތްވެގެންވާ އިސްލާމް ދީން. ދެން އަޅުގަނޑުމެންގެ މި ސަގާފަތް، ސަގާފަތުގެ ތެރޭގަ މި ހިމެނެނީ ދެން އެކި ދުވަސްވަރަށް އަންނަ އެކި ބަދަލުތައް. ދީނުގެ މައިގަނޑު ދައުރަކަށް އޮންނާނީ ސަގާފަތް އަބަދުވެސް އެބައެއްގެ އަސްލާ އެއްގޮތަށް އިސްލާހުކޮށް ރަނގަޅުކުރުން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހަރުދަނާ ކުރުން. އެއީ ގައުމިއްޔަތުގެ ބައެއް. އަޅުގަނޑުމެންގެ ސަގާފަތް އޭގެ ރަނގަޅު ގޮތުގަ އަޅުގަނޑުމެންގެ ހެޔޮ އާދަތައް ދެމެހެއްޓުން. އެއީ ދިވެހި ގައުމިއްޔަތުގެ ބައެއް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ބަހާ، އަޅުގަނޑުމެންގެ އާދަކާދަތަކާ، އަޅުގަނޑުމެންގެ މަސައްކަތްތެރިކަމާ، އަޅުގަނޑުމެންގެ ހުނަރުވެރިކަމާ، ދިވެހިންގެ ކިބާގަ މިހިރަ ހުރިހާ، މި ބާވަތުގެ ރަނގަޅު ހުރިހާ ކަމެއް. ހަމަ އެ އެއް ޖީލުން އަނެއް ޖީލަށް ވާރުތަވަމުން ދިވެހިން އެއާއެކީ ދިރިއުޅޭ ބަޔަކަށް ވުން. އެއީ ދިވެހި ގައުމިއްޔަތަކީ ހަގީގަތުގަ. އެހެންމަ އެކަން ދެމެހެއްޓުމަށްޓަކާ މިކުރެވޭ ކޮންމެ މަސައްކަތެއް ވާނީ އެކަމަށް މި ހިތްވަރު ދޭ ކަމަކަށް. މި ދެންނެވި މިސާލަކަށް އަޅުގަނޑުމެން މިއުޒިއަމްތައް ތަރައްގީ ކުރަނީ، މި ދާރުލްއާސާރުތައް ތަރައްގީ ކުރަނީ، އަޅުގަނޑުމެން މި އުތީމު ގަނޑުވަރަށް ހައިބަތެއް ދޭ، މި އިތުރު ހައިބަތެއް ގެނައުމުގެ މި އިލްމީ ގިނަ މަސައްކަތްތަކެއް ކުރަނީ، ފަންނީ މަސައްކަތްތަކެއް ކުރަނީ. އަޅުގަނޑުމެން އުތީމު މަހާރަދުންގެ އަސަރުތައް ހުރި ރަށްރަށް ފާހަގަކޮށް، އެ ރަށްރަށަށް އުތީމު މަހާރަދުންގެ އަސަރުތައް ދިރުވޭނެ އިތުރު ގޮތްތައް ތައާރަފް ކުރަނީ. މި ކޮންމެ ކަމަކީ ހަގީގަތުގަ ދިވެހިންގެ ހިތްތަކުގަ ދިވެހިންގެ ގައުމިއްޔަތާ ދިވެހި ވަންތަކަމާ މެދު ހެޔޮ ވިސްނުމެއް އުފެދި ދެމެހެއްޓޭނެ ސަބަބުތައް. ދިވެހި ގައުމިއްޔަތުގެ ވާހަކަ މި ދައްކާލާ އިރު ހަމަގައިމުވެސް ދިވެހި ބަހަކީ ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ؟ އަންނަން އޮތް ޖީލުތަކަށް ދިވެހި ބަސް މި ދެމެހެއްޓޭނީ އަޅުމެން މި އެ ބަސް އާލާކޮށްގެން. ކޮބާތޯ ދިވެހި ބަހަށް މި ޝައުގުވެރިކަން އުފައްދާ ދިވެހި ބަހާ މެދުގަ މިހާރުގެ ޖީލުގެ ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތަކީ؟ ވަރަށް ސާފުކޮށް ތިޔަ ޖަވާބެއް އަރުވާ ކަމަށް ވަންޏާ، އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ދިވެހި ބަސް އޮތީ ވަރަށް ކުއްލި އެހީތެރިކަން ބޭނުންވާ ހާލަތުގަ. އެއީ، މިހާރު ގާތްގަނޑަކަށް އުމުރުން 12 ވަރަކަށް އަހަރުގެ ކުދިންނަށް ދިވެހި ބަހުން ވާހަކައެއް ނުދެއްކޭ. އެހެންވީމަ ދިވެހި ބަސް އޮތީ ވަރަށް ކުއްލި މަސައްކަތްތަކެއް ކުރަން ޖެހޭ ހާލަތުގަ. އެއީ ހަގީގަތެއް. އިނގޭތަ؟ އެކަމަކު އެ މަސައްކަތް ކުރުމަށްޓަކާ ބޭނުންވާ އެހެން ކަމެއް އެބައޮތް އަޅުގަނޑު ހިތުން. އެއީ ބަހަކީ ޤައުމެއް ދެމިއޮތުމަށް ކިހާ ވަރެއްގެ މުހިއްމު އެއްޗެއްކަން ބޮޑެތި މީހުންނަށް ވިސްނުން. ހުރިހާ ދަރަޖައެއްގަ. އިނގޭތަ؟ އޭރުން ކުޑަކުދިންނާ ހިސާބަށް ފޯރާނެ. ބޮޑެތި މީހުންނަށް އެ ހޭލުންތެރިކަން އައިސްގެން. އެ ހޭލުންތެރިކަން ގެނެވޭތޯ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތައް މިކުރެވެނީ. ކުރިން ފެށުމުގަ އަޅުގަނޑު ދަންނަވާލިން ދިވެހިބަހުގެ އެކަޑަމީގެ ވާހަކަ. ދިވެހިބަހުގެ އެކަޑަމީން މުބާރާތްތައް ބާއްވަވާނެ. އަދި އެނޫން ތަފާތު އެކި މަސައްކަތްތައް އެބަ ކުރައްވާ މަދަރުސާތަކާ ގުޅިފައިވާ. އަދި ހަމަ އެބޭފުޅުން ރަށްރަށަށް ވަޑައިގެން، އަދި އޮފީސްތަކަށް ވަޑައިގެން، ބަހުގެ ގަވާއިދުތަކާ އުސޫލުތައް އެބަ ކިޔާދެއްވާ. ހަމަ އެގޮތަށް އަމިއްލަ ބައެއް ޖަމިއްޔާތަކާ ފަރާތްތަކުން ވެސް މި މަސައްކަތް އެބަ ކުރައްވާ. އެކަމަކު މިކުރެވޭ މަސައްކަތުން ވެސް އަދި މިދަންނަވާ ހިސާބަށް އަޅުގަނޑުމެންނަށް ނުދެވިގެން މި އުޅެނީ. އެހެންވީމަ އެ ހިސާބަށް ދެވުމުގަ ބަހަކީ ގައުމެއްގަ ކިހާ ވަރެއްގެ މުހިއްމު އެއްޗެއްކަން ގަބޫލު ކުރުމުގަ ބޮޑެތި މީހުންނާ ހިސާބަށް އެ ވިސްނުން ދިޔުން. އެ ހަގީގަތުގަ ގައުމެއް ދެމިއޮތުމުގަ ބަސް ވަރަށް މުހިއްމު ދައުރެއް އަދާ ކުރާ ކަން. އަދި އިންސާނަކު ރަނގަޅަށް ވިސްނަން އޭނަޔަށް އޭނަގެ މި މައްސަލަތައް ހައްލު ކުރަން އެންމެ ރަނގަޅު ގުދުރަތީ ހަތިޔާރަކީ ބަސްކަން. މީ ހުރިހާ ދިރާސާތަކުން އެނގޭ ކަމެއް. އެހެމަ، ޢިލްމީ ގޮތުން މި ލިބެންހުރި މަޢުލޫމާތުތަކުގެ ގަބޫލު ކުރުމެއް ބޮޑެތި މީހުންނާ ހިސާބަށް ފޯރުން، އެކަން އަވަސްވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އެކަމަށް މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ. މިހާރު މި ކުރެވޭ މަސައްކަތަށް ވުރެ އިތުރަށް މި މަސައްކަތް ކުރަން އެބަ ޖެހޭ ހަގީގަތުގަ. އާދެ، މިނިސްޓަރ ތި ފާހަގަކުރެއްވިހެން މި ބަހަކީ ގައުމެއް ދެމިއޮތުމުގަ ވަރަށް މުހިއްމު އެއްޗެއްކަން ބޮޑެތި މީހުންނަށް އިނގެން އެބަޖެހޭ. ހާއްސަކޮށް މި ބެލެނިވެރިންނާ އަދި ކޮބާތޯ މިނިސްޓަރ ދެއްވާނެ މެސެޖަކީ ބެލެނިވެރިންނާ އަދި ބޮޑެތި މީހުންނަށް މިކަމުގަ؟ އާދެ، މީގަ އެބަހުރި ވަރަށް ގިނަ ގޮންޖެހުންތައް އިނގޭތޯ، ދަތިތައް އެބަހުރި. މިސާލަކަށް އަޅުގަނޑުމެން ބެލެނިވެރިން މިވެނި ގޮތަކަށް ކަންތައް ކުރައްވާށޭ އެހެން ދެންނެވީމާ، އެވެސް އަދި އެންމެ އިންސާފުވެރި ވާހަކަޔަކަށް ނުވޭ. އެހެން މިދަންނަވާ ސަބަބަކީ އަޅުގަނޑުމެންގެ ހާލަތު ވެސް އޮންނަ ގޮތުން. އެއީ އަޅުގަނޑުމެންގެ މިހާރުގެ ދިރިއުޅުން އޮތް ގޮތުން، ގިނަ ފަހަރަށް ވަޒީފާގެ މަންމަޔާ ބައްޕަޔާ އުޅެން މި ޖެހެނީ ދެއްތޯ؟ ދެން އަނެއްކަމަކީ ފޯނާ މިކަހަލަ ވަސީލަތްތައް ވަރަށް ކުޑައިރު ކުދިންނަށް އެބަ ލިބޭ. ދެން އެއާ ދުރުކޮށް ގެންގުޅުމަކީ ވެސް ފަސޭހަ ކަމަކަށް ނުވޭ. އެހެންމަ މިކަންކަން ރަނގަޅުކުރަން ކުރަންޖެހޭ ކަމަކީ ކުއްޖާގެ ސިކުނޑީގާ އެއްކަމަކީ، ކުރަންޖެހޭ އެއްކަމަކީ ކުއްޖާގެ ސިކުނޑީގާ ބަސް އަރަގަންނަމުން ދާ އެ ޅަ އުމުރުގަ، ތުއްތު އުމުރުގަ އެ ދުވަސްވަރު ބަހަށް އަހުލުވެރި ވެވޭނެ، ބަހަށް ފަރިތަ ވެވޭނެ ކަހަލަ މަސައްކަތްތަކެއް، ފުރުސަތުތަކެއް ފަހިވެފަ އޮތުން މިޒަމާނުގެ ވަސީލަތްތަކުގެ ތެރެއިން. ތަންކޮޅެއް ޚަރަދު ބޮޑު ކަމެއް، ރާއްޖޭގެ އާބާދީ ކުޑަވީމަ ބައެއްކަހަލަ ކަންކަން އެހެން ބަސް ބަހަށް އެ ލިބޭ ފުރުސަތެއް ނޯވޭ. އެހެން ބަސް ބަހަށް ވިޔަފާރީގެ މައިދާން އޮވޭ. ދިވެހި ބަހަށް އަޅުގަނޑުމެންގެ އާބާދީ ކުޑަވީމަ މިދަންނަވާ މިސާލަކަށް އޭއައި ބޭނުންކޮށްގެން ބައެއްކަހަލަ ފިލްމުތައް އުފެއްދުން، ޑްރާމާތައް އުފެއްދުން، ނޫނިޔާ ކުޅޭ ކުޅިވަރުތައް، ގޭމުތައް އުފެއްދުން، މި މަސައްކަތް މީގެ ހުނަރު ހުރި ކުދިން ރާއްޖޭގަ ތިއްބަސް އެކުދިންނަށް މި މަސައްކަތުގަ މި ދާއިރާގަ ދަތިތަކެއް އެބަހުރި. މިފަހަރު ވަރަށް ފަހުން މި ބޭއްވުނު ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒަށް އަޅުގަނޑު ގޮސް މި ކަހަލަ އެކި އެކި ބޭފުޅުންނާ ބައްދަލު ކޮށްލީމަވެސް އަޅުގަނޑަށް އެނގުނީ މި ދަތިކަން ރާއްޖޭގަ ވަރަށް ބޮޑަށް އެބައޮތް. އެބަ ތިއްބެވި ތުއްތު ކުދިންނަށް ފޮތް ލިޔުއްވަން ބޭނުންފުޅުވާ ބޭފުޅުން. އިނގޭތަ؟ އެކަމަކުވެސް މިދެންނެވި ހަގީގީ މައްސަލަ އެބައިން އަޅުގަނޑުމެންގެ ތެރޭ. އެހެންމަ އެ މައްސަލަޔަށް ހައްލެއް ހޯދަން އެ ހަމަ ސަރުކާރުގެ ފެންވަރުގަޔާ އަދި އެނޫންވެސް އާއްމު ފޯރުންތެރިންގެ ފެންވަރުގަޔާ މަސައްކަތްތަކެއް ކުރަން ޖެހިފަ އޮތް ކަމެއް، މުހިއްމު ކަމެއް އިނގޭތަ؟ ވުޒާރާގެ މަސައްކަތްތައް މިނިސްޓަރ ތި ފާހަގަކުރެއްވި، ކޮބާތޯ މި 5 އަހަރުގެ ތެރޭގަ ހާސިލް ކުރަން ބޭނުންވާ ނަތީޖާއަކީ؟ މި 5 އަހަރުގެ ތެރޭގަ ހާސިލް ކުރަން ބޭނުންވާ އެންމެ މުހިއްމު އެއް ނަތީޖާއަކީ ހަޤީޤަތުގަ ދިވެހިންގެ ތަރިކައިގެ ދާއިރާއެއް ދުނިޔޭގެ އެހެން ގައުމުތަކުގަވެސް އެ އޮންނަ ގޮތަށް އުފެދިގެން ދިޔުން. ތަރިކައިގެ ދާއިރާއެއް މިދެންނެވި ބަހުގެ މާނަޔަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ސަގާފަތްވެސް އޭގެ ސާފު މާނައިގަ ދޭހަވުން. ތަރިކަޔަކީ ތަރިކައެއް ނުވާ އެއްޗަކީ ކޮބައިކަން އޭގެ ސާފު މާނައިގަ ދޭހަވުން. އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ތަރިކައިގެ ވަރަށް މުހިއްމު، އެންމެ މުހިއްމު އެކައްޗެއް އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ބަސް. އިނގޭތޯ؟ ދެން އެނޫން ވެސް އެތައް ކަމެއް. އެހެންމަ މިކަން ދޭހަވެ ކޮންމެ ރަށެއްގެ ފެންވަރުގަ ވެސް މިކަމާ ވަކާލާތު ކުރާނެ، މިކަމާ މި ކަންބޮޑުވެ ނުތަނަވަސްކަން ހިތުގަ ގެންގުޅޭނެ، މިކަމަށް ހޭލުންތެރިވެ މިކަން ހެޔޮގޮތުގަ ދަމަހައްޓަން ބޭނުންވާނެ ޖަމާއަތެއް އޮތުން ނުވަތަ މި ގުރޫޕެއް އޮތުން ދެއްތަ؟ އެއީ ހަގީގަތުގަ އަޅުގަނޑު ހިތުން 5 އަހަރަކަށް ހަމަ ވަރަށް ބޮޑު ކަމެއް. އެ މީ މުހިއްމު ކަމެއްކަން، މީ ކޮންމެހެން ކުރަން ޖެހޭކަން ގަބޫލު ކުރަން. ދެން މީގެ މާނަޔަކީ މިކަން މިހެން ވާއިރު މީގެ އިލްމު އިރާދަކުރެއްވިޔާ އާއްމުވެގެން އެ ދިޔައީ. ދިޔާމަ މިކަން ހާސިލްވާނީ. އެއާ އެކީގަ ދެން އަޅުގަނޑުމެން އޭރުން ފެންނާނެ ހަގީގަތުގަ ރަށްރަށުގަ ތަރިކައިގެ އާސާރުތައް އުފެދިގެން އަންނަތަން، އަދި ތަންތަން ފަރުމާ ކުރާއިރު ވެސް ދިވެހިންގެ ސިފަތަކުން ފަރުމާވެގެން ދާތަން. އެއީ ގެސްޓު ހައުސް ކަމަށް ވިޔަސް، އެއީ ރެސްޓޯރެންޓު ކަމަށް ވިޔަސް، އެއީ އަދި ކާއެއްޗިހި ވިއްކާ އެހެން ކަހަލަ ތަނެއް ކަމުގަ ވިޔަސް، އެއީ މަގުހެދުން ކަމަށް ވިޔަސް، ގަސް އިންދުން ކަމަށް ވިޔަސް، މިއިން ކޮންމެ ކަމެއްގަ ވެސް ދިވެހިންގެ ސިފަތަކުން ސިފަ ލިބިގެން ވާ ގޮތް ފެންނަމުން ދާނެ. އެ ހިސާބުން އަޅުގަނޑު ހިތުން ރާއްޖޭގަ މިހާރު ވަރަށް މަދު އެއްޗެއް ކުތުބުޚާނާ. ގޭގޭގެސް ފޮތް ހަރުގަނޑު ވަރަށް ނުހުރޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކަންކަމާމެދު މި ލިޔުންތެރިން އޭރުން ތިބޭނެ، ލިޔެވޭ ފޮތްތައް ފެންނަން ހުންނާނެ. އެ ހިސާބަށް ދެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި ކުރެވޭ މަސައްކަތް ރަނގަޅަށް ކުރެވިއްޖެއްޔާ. ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބައޮތްތޯ؟ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ދިވެހިންނަކީ ވަރަށް ނަސީބުވެރި ބައެކޭ. ވަރަށް ދިވެހި ރާއްޖެ ކިތަންމެހާސް ބޮޑު ހަގީގަތް. ދިވެހި ރާއްޖެ ކުޑައެއް ނޫން. ދިވެހި ރާއްޖެ ބޮޑު. އެކަމް ދިވެހި ގައުމުގެ އާބާދީ މަދު. އެހެންނަމަވެސް، އެ މަދު އާބާދީއާ އެކީ އަޅުގަނޑުމެން 4000 އަހަރު ދުވަހު މި ހާސިލް ކޮށްފައިވާ ކާމިޔާބީތަކަކީ ވަރަށް އާދަޔާ ޚިލާފް ކާމިޔާބީ. ދުނިޔޭގަ ގައުމު ގައުމުގެ ގޮތުގަ ނަންކުރެވޭ 7000ހާ އިންސާނީ ގުރޫޕް އޮވޭ. ގައުމުގެ މާނަޔަކީ އެއްބަހަކުން ވާހަކަދައްކާ މީހުން. އެއްބަހަކުން ވާހަކަދައްކާ އެއް ސަގާފަތެއް ހިއްސާކުރާ މީހުންނަށް ގައުމު މި ކިޔަނީ. އެގޮތަށް ބަޔަކު އުޅެން ފެށީމަ އެބަޔަކު އެބައެއްގެ އަމިއްލަ ދައުލަތެއް ބިމެއް ބޭނުންވޭ. އެކަން ފަސޭހައިން ލިބޭ އެއްޗެއް ނޫން. 200 ދައުލަތް ދުނިޔޭގަ ހަމައެއް ނުވޭ ނޫންތަ؟ އެހެންވީމަ އެ ވަރަށް އުނދަގޫ ކަމެއް. އެކަމު ދިވެހިންނަށް މިއޮތީ 4000 އަހަރު މި ފަޚުރުވެރި ތާރީޚު، މި މަތިވެރި ނިޢުމަތް ހާސިލް ކުރެވިފަ. އެކަމުގަ ހަގީގަތުގަ އަޅުގަނޑުމެން އެއް ބަހަކުން ވާހަކަ ދެއްކުމާ، އެއް ދީނެއްގަ ދެމިތިބުމާ، އަޅުގަނޑުމެންގެ މިހިރަ ހަރުދަނާ ވަރަށް އާދަޔާ ޚިލާފް ނާދިރު ސިފަތައް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރޭ. އެ މިނިވަންކަން ހޯދުން ކަމަށް ވިޔަސް، މިނިވަންކަން ދެމެހެއްޓުން ކަމަށް ވިޔަސް، މި ހުރިހާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު އެންމެ ފަހު ބަހެއް ގޮތުގަވެސް މި ޕްރޮގްރާމްގަ ހަމަ ދަންނަވާލަން ބޭނުން. ދިވެހިންގެ އަމިއްލަ ވަންތަކަން ދަމަހައްޓަން ކޮންމެ ދިވެއްސަކު ހިންގުވާށޭ މަސައްކަތް ކުރަމަ، އޭރުން ދިވެހިން މިގޮތުގަ ހަމަ މިނިވަންކަންމަތީ އިރާދަކުރެއްވިޔާ ދެމިގެން ދާނެ. ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުގަނޑުގެ ޕްރޮގްރާމަށް ވަޑައިގެން ވަޒީރު ތި ހިއްސާ ކުރެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އަދި މިހާރު މިއޮތީ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން އަޅުމެން ގެނެސްދިން މި ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް އާދެވިފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ޕްރޮގްރާމުން ތިބޭފުޅުންނަށް ވުޒާރާގެ މަސައްކަތްތަކާ ގުޅޭ މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އީދެއް މީ.